వెల్కమ్ బ్యాక్ టు శ్రీదివి 143 ఛానల్. వీడియో మీకు నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ షేర్ చేయండి, కామెంట్ చేయండి అండ్ లైక్ కొట్టండి. ఇప్పుడు బర్ఫీలు ఏ విధంగా చేస్తారు, దానికి కావాల్సిన పదార్థాలు ఏం కావాలో చూద్దాం. ముందుగా పల్లీల పొడి, తర్వాత చక్కెర, తర్వాత కొబ్బరి పొడి మనకు కావాల్సిన పదార్థాలు. ఈ బౌల్ నిండుకు నేను వేయించిన పల్లీల పొడి తీసుకున్నాను. సేమ్ క్వాంటిటీతో ఇదే బౌల్లోనే చక్కెర కూడా తీసుకున్నాను అనమాట. సేమ్ మనం పల్లీల పొడి ఎంతైతే తీసుకుంటామో చక్కెర కూడా అంతే తీసుకోవాలన్నమాట. ఇప్పుడు మనము ఏ విధంగా బర్ఫీలు తయారు చేస్తామో చూద్దాం రండి. ఇక్కడ నేను ఒక ప్యాన్ పెట్టుకున్నాను. ఫస్ట్ 1 టేబుల్ నెయ్యి వేసుకున్నాను, తర్వాత 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. తర్వాత కొంచెం ఆయిల్ వేడెక్కిన తర్వాత ఆయిల్ అండ్ నెయ్యి హీట్ ఎక్కుతుందన్నమాట. తర్వాత నేను షుగర్ వేసుకున్నాను. తర్వాత షుగరు ఒక పాకంలాగా వచ్చేంత వరకు దాన్ని నేను ఇలా తిప్పుకుంటూనే ఉన్నాను అనమాట. అలాగానే చేస్తూ ఉండాలి. అంటే అట్లానే ఒక గంట తీసుకొని అలాగే తిప్పుతూ పానకం వచ్చేంత వరకు మనం దాన్ని వేయించుకుంటూనే ఉండాలి అని అనమాట. అంటే ఎలాంటివి అలాగా కూడా కాకుండా ఏదో ఈ విధంగా వచ్చేంత వరకు మంచిగా ఉంటలు కట్టకుండా, నీట్గా ఉంటలు కట్టకుండా మనం వేయించుకుంటూనే ఉండాలి. అసలు ఎక్కడ కూడా ఉంటలు ఉండకూడదు అనమాట. ఆ విధంగా మనము పానకం ప్రిపేర్ చేసుకోవాలి. ప్రిపేర్ చేసుకున్న తర్వాత ఆ పల్లీల పొడి అనేది ఆ పాకంలోకి వేసుకోవాలి అనమాట. వేసుకొని ఎక్కడ ఉంటలు లేకుండా నీట్గా మనము బాగా తిప్పుకోవాలి వాటిని. ఈ పాకం అనేది మనము ఏ విధంగా అంటే ఒక బిళ్ళల్లాగా రావాలి అనుకుంటే ఇలా కింద నీట్ చేసుకొని ఇలా కింద వేసుకోవాలి. లేదు అంటే మీకు ఎక్కడైనా అంటే నీట్గా ఉన్న ప్లేస్లో అక్కడ కింద వేసుకొని మొత్తం పాకంనంతా అలా మొత్తం కింద వేసుకోవాలన్నమాట. తర్వాత వేడిగా ఉండంగానే దానిపైన కొబ్బరి పొడి చల్లి దాని తర్వాత మనము అయితే హీట్కి వేడెక్కకుండా ఉండే కవర్ని వేసుకోవచ్చు. అలా హీట్ వేడెక్కకుండా కవర్ లేకపోతే మనం డైరెక్ట్గానే ఇలాగనే మనము చపాతీ కర్రతో తిక్కుకోవాలి నీట్గా. అంటే ఎలాగంటే చాలా పలతాగా తిక్కుకోవాలన్నమాట. అలా తిక్కుకున్న తర్వాత నీట్గా అంటే ఎక్కడ కూడా మందం లేకుండా నీట్గా మొత్తం తిక్కుకున్న తర్వాత ఒక నైఫ్ తీసుకొని దాన్ని మనము ఒక బిల్లల్లాగా కట్ చేసుకోవాలన్నమాట. ఈ విధంగా నీట్గా కట్ చేసుకోవాలి. మనకు నచ్చిన విధంగా మనం కట్ చేసుకోవాలన్నమాట. చల్లగా అయిన తర్వాత ఈ విధంగా మనము వాటిని తీసుకోవాలన్నమాట. అప్పుడు మనం కొంచెం చల్లగా అయిన తర్వాత ఆటోమేటిక్గా అవే బిల్లలుగా వచ్చేస్తాయి. ఆ విధంగా మనం ఒక్కొక్కటి అలా ఇది కొంచెం వేడిగా ఉంది, సో అందుకు కొంచెం రావడం లేదు. ఈ విధంగా మనం కొంచెం బిల్లలుగా తీసుకుంటే మనకి వెరీ టేస్టీ బర్ఫీలు రెడీ అయిపోయాయి. ఎవరైతే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళందరూ సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. గంట సింబల్ని క్లిక్ చేయండి. మన వీడియోస్ అన్నీ ఆల్ అన్నీ మీకు